พัชรพร ธีรพงษ์มั่นคงรัก ผูกสมัครรักวิวาห์ศรัทธาฉลอง บุพเพสร้างเส้นทางครูสู่คู่ครอง ตามครรลองมิ้นท์และต้อมน้อมปรีดา พ่อประสิทธิ์แม่สุภาพรอวยพรลูก พ่อทองสุขแม่บุญเลี้ยงพร้อมเพียงหน้า ญาติผู้ใหญ่สายใยมิตรจิตเมตตา วันวิวาห์ต้อมรักมิ้นท์ร่วมยินดี มื้อนี้ครูนนท์มาเป็นนายพิธีดูแลงานมงคลสมรสให้กับคู่บ่าวสาวอยู่โรงแรมเจริญโฮเต็ล จังหวัดอุดรธานีครับ พอแต่มาฮอดจอดถึงก็มาเตรียมตรวจเช็คอุปกรณ์ต่างๆ ที่ใช้ในพิธีการขั้นตอนงานมงคลสมรส ซึ่งคันเป็นการจัดงานในโรงแรมโดยเฉพาะแพ็กเกจแบบนี้ อุปกรณ์ต่างๆ ก็มักสิครบเรียบร้อย ครูนนท์ก็เพียงแค่มาเก็บรายละเอียดเล็กๆ น้อยๆ เท่านั้น สำหรับเจ้าสาวคนสวยมื้อนี้ คุณมิ้นท์ นางสาวพัชรพร สิริธนนันท์ เจ้าบ่าวคุณต้อม นายธีรพงษ์ หัสกัน ซึ่งเจ้าบ่าวเพิ่นเป็นครูสอนสายอาชีวะคือกันกับครูนนท์ครับ สอนอยู่วิทยาลัยสารพัดช่างอุดรธานี บรรยากาศในพิธีก็เลยกลายเป็นความคุ้นเคยอบอุ่นเป็นกันเอง โดยเฉพาะท่านประธานในพิธี ผู้อำนวยการวิทยาลัยสารพัดช่างอุดรธานี พร้อมกับอดีตผู้อำนวยการหลายๆ ท่านที่ครูนนท์ก็เคยร่วมงานกับท่านมาก่อนครับ งานมื้อนี้ก็เป็นพิธีมงคลเช้าอย่างเดียวครับ เริ่มต้นตั้งแต่แห่ขบวนขันหมาก พิธีการต่างๆ ตามลำดับ แล้วก็เป็นการบายศรีสู่ขวัญตามประเพณีอีสาน ผูกข้อไม้ข้อมือ แล้วก็ไหว้ผู้ใหญ่ ภาพที่กำลังเห็นอยู่นี่เป็นความน่ารักอบอุ่นของพี่สาวของเจ้าสาวครับ เพิ่นได้เฮ็ดพวงมาลัยเงินมามอบเป็นเงินขวัญถุงให้กับคู่บ่าวสาว พร้อมกันนั้นก็มอบทองรูปพรรณให้พร้อม ถือว่าเป็นทุนเป็นรอนในการไปก่อร่างสร้างครอบครัว อีกหนึ่งความประทับใจที่ปรากฏในพิธีนั้นก็คือตอนมอบสินสอดทองหมั้นให้กับคุณแม่เจ้าสาว เพิ่นก็มอบคืนให้กับคู่บ่าวสาวครับ เงิน 900,000 ทองหนัก 20 บาท นี่แหละครับ เพิ่นว่าพ่อแม่คือผู้ให้ ให้ชีวิตลมหายใจ ให้ทุกสิ่งทุกอย่างแก่ลูก ไม่ได้หวังผลตอบแทน ครูนนท์ก็ขอแสดงความยินดีกับคู่บ่าวสาวมาอีกเทื่อหนึ่งเด้อครับเด้อ